আপনারা কউক্কা, যতজনে বাদ কমেন্ট কররা, আপনারা ক্যামেরার সামনে আইয়া কইবা নি বুলে, "ভাই, আমারে সাহায্য করো, আমি ওলা বিপদি, ওলা অইগেছি", ওলা করবা নি কুনু মানষে? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি বরাক কণ্ঠ নিয়া আর আজান নিয়া দুইটা ভিডিও বানাইছলাম, অনেক ভাই অকলে কমেন্ট করছইন। এর মাঝে কিছু ভাই অকলর কমেন্ট খুব ভালা অইছে, সুন্দর অইছে, আর কিছু ভাই অকলর কমেন্টো আউরি জাউরি লেখছইন আর খারাপ ব্যবহার করছইন। ভাই অকলরে কইয়ার, যারা খারাপ ব্যবহার করছো ভাই, আমার ছোট অইতে পারো আর বড় অইতে পারো, ছোট ভাই অইলে তো ছোট ভাইর মতো আর বড় ভাই অইলে বড় ভাইর মতো, আমি কইয়ার, বুঝছো নি? উল্টা পাল্টা কমেন্ট না করিয়া আমারে ডাইরেক্ট বুঝাইতে পারো, অথবা আমারে সুন্দর করি কমেন্ট করিয়া লেখিয়া কইতে পারো, বুলে, "ভাই, তুমার ইগু অইছে না, তুমার অগু অইছে।" আমি প্রায় মানষে আমারে কিতা কইছো, আমি দলালি করিয়ার, বরাক কণ্ঠর কাছ থাকি পয়সা লইছি, 10,000 লই লইছি, কে কইতরা কত টেকা লইছত বরাক কণ্ঠর থাকি, ফেভারে মাতিতে, বরাক কণ্ঠর আজারর বিপক্ষে মাতিতে। আমি তুমার তানরে কই, আমি 2-3 মাস আগে থাকি আজার কে চিনতাম না, বরাক কণ্ঠ কে চিনতাম না, ঠিক আছে? তারার ভিডিও দেখতাম, আগে কুনু সময় ভিডিও আইতো, আমি অত তান ভিতরে হামাইতাম না বুলে আজারর বাড়ি কানো আর বরাক কণ্ঠর বাড়ি কানো। এখন 2-3 মাস থাকি আমি সোশ্যাল মিডিয়াত অ্যাক্টিভ থাকি করি, মনে করো ভিডিও বানাই। এর বাদে থাকি আমি দেখি তো, মানে ভিডিও আয়, কুনু সময় নিজে দেখি, মনে করো কুনু সময় ভিডিও বানাইতে সময় কুন ভিডিও দিয়া বানাইতাম, ইলা একটা নিজর মনে করো মাইন্ডো আয়, কিতা দিয়া আজকে ভিডিও বানাইতাম। তো দেখতে দেখতে দেখি না বরাক কণ্ঠর ভিডিও দেখি, প্লাস আজারর ভিডিও দেখি, কয়দিন থাকি আজারর high controversy video দেখলাম। দেখার পরে অউ গিয়া আমি আজারর ব্যাপারে নিয়া ভিতরে হামাইয়া দেখলাম বুলে তার ভিডিও কিতা ধরনর ভিডিও বানায়, খালি যেন কন্ট্রোভার্সি অয়। ভিতরে হামাইয়া তার ভিডিও দেখলাম, যা দেখবার আমি দেখছি। এর বাদে বরাক কণ্ঠর ভিডিওত গিয়া হামাইয়া দেখলাম, তারাও আমি যা দেখবার দেখছি। দেখার পরে আমি আমার মাথায় দি খেলাইছি, খেলাইয়া দেখছি না, বরাক কণ্ঠ যেটা ভিডিও বানায়, হেল্পফুল ভিডিও বানায়, ভালা জিনিস ভিডিও বানায় সমাজর। তারা যদি নাটকও বানায়, বরাক কণ্ঠ অত বাদ নাটক বানায় না, ঠিক আছে? আর আজারর ভিডিওত গিয়া হামাইয়া দেখছি বেশিরভাগ ভিডিও কিতা নয়, খালি জামাই বউ দরবার, খালি জামাই বউ দরবার, খালি জামাই বউ দরবার। আর যেটা যেন সুগ্রিন্তর কন্ট্রোভার্সি অর, অতা লইয়া সুগ্রিন্তর দিয়া খালি ভিডিও বানায়, বুঝছো নি? অউন থাকি আমার কিছু আজারর বায় কিছু দিল থাকি কিছু একটা ঘিন্না লাগছে, বুঝছো নি? আজারর ভিডিও আমার কিছু দিল থাকি, এর বাদ থাকি ঘিন্না লাগছে। কিছু ভাই অকলে যেন আমারে কমেন্ট করিয়া কইছো বুলে, দলালি করি আমি পয়সা খাইছি বরাক কণ্ঠর কাছ থাকি। ভাই, আলহামদুলিল্লাহ, আমি কামাইয়ার, বুঝছো নি? আল্লার রহমতে ভালাউ কামাইয়ার, বুঝছো নি? আপনাইনতর দোয়ায় আল্লার রহমতে ভালাউ কামাইয়ার, আপনাইনতর যেটা সোচ এর চেয়ে বেশি কামাইয়ার, আলহামদুলিল্লাহ। 10,000 টেকা দিবো আর আমি খাইলাইমু, আর 10,000 টেকা আমার পরিবার চলি যাইবো, ইলা কিচ্ছু না, বুঝছো নি? আলহামদুলিল্লাহ, যেটা কামাইয়ার, আলহামদুলিল্লাহ, ভালাউ কামাইয়ার, বুঝছো নি? ইলা মানষর কাছে বাদ কমেন্ট না করিয়া জিনিসটা মাথাত হারাইয়া বুলে কিতা মানষে কিতা কইছে, দে অখান লইয়া বালিশো লইয়া অঙ্ক করিও, কার ভিডিও ভালা, কার কিতার লাগি কিতা কইছে। নেক্সট ভিডিওত আমি দুইটা ক্লিপ দেখাইমু, একটা বরাক কণ্ঠর ক্লিপ আর একটা দেখাইমু আজারর ক্লিপ। আপনারা বিচার করবা, বিচার করিয়া আমারে কইবা বুলে ভিডিওটা কার ভালা, কার ভিডিওটা আপনে দেখতা, আপনে কইবা, আমি কিচ্ছু কওয়া লাগতো নায়। আপনে বরাক কণ্ঠর ভিডিও দেখতা নি না আজারর ভিডিও দেখতা, ঠিক আছে? আর একটা খবর লাগাইয়া দেখিও, বরাক কণ্ঠ জানি ভিডিওর বাইরেও মানষরে বেজান হেল্প করে। বরাক কণ্ঠর অফিসো প্রায় মানুষ আয়, সবসময় খালি সবে তো আর ভিডিও খালি তুলিয়া ধরে না বরাক কণ্ঠ, প্রায় মানুষ তার অফিসো আয়, কুনুগুরে 1000, কুনুগুরে 2000, কুনুগুরে আরো কত দিয়া সাহায্য করে, বুঝছো নি? বরাক কণ্ঠর টিম অকলে সাহায্য করতরা। আপনারা কউক্কা, যতজনে বাদ কমেন্ট করতরায়, আপনারা ক্যামেরার সামনে আইয়া কইবা নি বুলে, "ভাই, আমারে সাহায্য করো, আমি ওলা বিপদি, ওলা অইগেছি", ওলা করবায় নি কুনু মানষে? করবায় নি? কুন মানষে করে? যে মানুষ একদম লাস্ট স্টেজো পৌঁছি যায়, মনে করো আর কুনুবায় রুজি পারের না, অথবা তার চলতে পারের না, মানুষ একদম আতুর অইগেছে, লুলা অইগেছে, লেংড়া অইগেছে, মনে করো সব দরজা বন্ধ অইগেছে, এরপরে কিতা করে? মানষর কাছে চায়, "ভাই, আমারে তোরা সাহায্য করো।" চায় ক্যামেরা অউক আর ছাতা অউক, ইখান হে বুঝে না, হে চায় মানষর সামনে। কুন সময় চায়? যেহেতু একদম তার সব দিক দিয়া বন্ধ অইযায়, বুঝছো নি? আপনারা পারবায় নি ওলা করতায়? পারলে আমারে কইবা। বরাক কণ্ঠ বেজান মানষর হেল্প করে বিনা ক্যামেরার সামনেও, কারণ সব তো আর ক্যামেরার সামনে আইতো না। টেকা 1000 লাগি, টেকা 2000 লাগি, মোটামুটি ভালা, কুনু সময় খাইতে পারের না, ইটার লাগি তো আর বরাক কণ্ঠ সারা তো আর ক্যামেরার সামনে লইয়া আর না, ঠিক আছে না? আরে একটা জিনিস কইতাম চাইয়ার, বরাক কণ্ঠ আমি দেখছি অ্যাম্বুলেন্সর লাখান কাম করে, 108-র লাখান, যেনো যাও, যেনো কিছু অসুবিধা অয়, বরাক কণ্ঠ গিয়া পৌঁছি যায়। দে আজার গিয়া পৌঁছে নি ওলা? বরাক কণ্ঠ পৌঁছে, প্রায় তার ভিডিও দেখছি। হে তার বাড়ি কানো করিমগঞ্জ, হে শিলচর, ধলাই, চলাই, ওটা দিয়া হে মানে ভালা ভালা ভিডিও বানায়, ভিডিও বানাইয়া মানষর হেল্পফুল ভিডিও বানায়। ইতা বিনা পানিয়ে দৌড়ায় নি ভাই? হে যেন করিমগঞ্জ থাকি শিলচর, ধলাই, হবায় রামনগর, হবায় যায়, যায়, ইতা উড়িয়া আসমানো থাকি উড়িয়া যায়। হ্যাঁ, যাইতে তো একটা জিনিস লাগে না নি? আরো একটা জিনিস কই, প্রায় আমরা গাঁওয়ালিত মেছা অকল আইন না নি, মাদ্রাসা চান্দা নেওয়াত আইন না নি বুলে, "অমুক মাদ্রাসা চান্দা দেও, অমুক মাদ্রাসা চান্দা দেও।" ইতা যেটা চান্দা যেন আপনারা দিতরা, আমি নিজেও দিয়ার, আপনেও দিতরা, কিতা সারা চান্দা গিয়া খালি যে মাদ্রাসা বানাইবার লাগি লাগি যায়? হ্যাঁ, সারা মাদ্রাসা বানাইবার লাগি লাগি যায় নি? ইনো লাগে কিতা, মাদ্রাসা বানাইবারও লাগি লাগে, ছাত্র বোর্ডিং থাকলে বোর্ডিংও খানি তো লাগে, এরপরে মেছাব অকল যতজন আছইন, হুজুর অকল আছইন, সবর বেতন চেতন সব কিছু আয়। বরাক কণ্ঠ যেন কাম করে, তারা বেতন নাই নি, বেতন সিস্টেমে নাই নি কিতা? তারা যদি বেতন সিস্টেম নে, তারা তো আর বিনা পানি খালি দৌড়ার না, আসমান থাকি আর হবায়, থাকি আর হবায়। ইটা তো দৌড়াইতে সময় তেল লাগে, হ্যাঁ, আরো কিছু লাগে। আর ভিডিও খালি কইতেও বানানি যায় না, ভিডিও বানাইতে বেজান কিছু প্রসেস আছে, বুঝছো নি? আর কইতেও আমি ক্যামেরার সামনে আইলাম, ভিডিও বানাইলাম, ইলা কিছু নাই। এরপরে তো যাইতে সময় কিছু একটা খরচ আছে, ইটা পয়সা ইটা কান থাকি আইছে, হ্যাঁ? কিছু একটা তারার বেতন সিস্টেম আছে না নি? বেতন তো তারা গ্রুপ মেম্বার আছইন না নি? তারা মেম্বার অকল যতজন আছইন, তারা এখন বেতন সিস্টেম তো দেন না নি? ইতা বেতন ইতা আইতো কান থাকিয়া, হ্যাঁ? আপনারা যেন উল্টা পাল্টা কমেন্ট, কি যে লাভ অয় আপনারার ই কমেন্ট সমেন্ট দেখিয়া। নেক্সট টাইম আমি কইয়ার, নেক্সট একটা ভিডিও বানাইমু, আজারর আর একটা বরাক কণ্ঠর, আপনারা দেখবা, দুইটা ক্লিপ আমি দিমু। আজারর ভিডিও বালা নি না বরাক কণ্ঠর ভিডিও বালা, আপনারা এক জিনিস দেখিয়া আপনারা বুঝি লইবা, নেক্সট ভিডিওত পাইবা। আমি আপনাইন্তরে কইয়ার, যারা যে বাদ কমেন্ট করতরা, ভাই অকলে কইয়ার, আর একবার আমার ইলা কমেন্ট করতে, খারাপ ব্যবহার করতে, বুঝছো নি? আমি কেউরর মা বাপ তুলিয়া গাইলাইছি না আইজ পর্যন্ত, যতদিন ভিডিও বানাইয়ার, কেউররে গালাগালিও করছি না। আপনারা যদি ইলা আরবার গালাগালি করো কমেন্টো, বুঝছো নি? তে আপনারার কমেন্ট স্ক্রিনশট মারমু, প্লাস আপনারার প্রোফাইল স্ক্রিনশট মারিয়া ভিডিওর মাধ্যমে one by one, one by one video বানাইয়া ছাড়িমু সোশ্যাল মিডিয়াত। পরে আপনারার ফ্যামিলিয়ে দেখবা, গাঁওর মানষে দেখবা, দেখিয়া কইবা ছেলেটা কতখান বালা। আপনার নিজর মানটা উচ্চ অইবো, বুঝছো নি? দেখার পরে। তো তাইলে কইয়ার ইতা খারাপ ব্যবহার করা বাদ দেও, বারা খারাপ কমেন্ট করা বাদ দেও, বুঝছো নি? জিনিসটা বুঝি শুনি করিও। আপনারা তো বেজান পড়াশোনা আছে, আমার থাকি তো বেজান উচ্চ শিক্ষা আছে, জিনিসটা বুঝিও, বুঝিয়া শুনিয়া কমেন্ট করিও, বুঝছো নি? আর ভিডিওটা বেশি লম্বা অই যার, আপনারা শেষ করি দিয়ার। আপনারা সবাই ভালো থাকো, সুস্থ থাকো, খুদা হাফিজ, ওকে, বাই।